아버지의 손길 시 남은자 낭송 박영희 집 뒤 초록 물결 이루는 텃밭 아버지와 엄마의 놀이터다 공 4시 알람 소리에 일어나서 눈만 뜨면 채소들과 아침 인사하고 고향에 두고 온 친구들 만나러 간다. 오늘은 버스를 타고 철수를 찾아 지하철을 타고 친구들 찾아 나선다. 갑갑해서 걷는 걸음이 버스 타고 지하철 익살스러운 아버지의 입담 집에서 테라스까지 기차역이다. 키가 훨씬 커버린 옥수수나무 넓은 평수를 차지하는 호박넝쿨 빨간 방울토마토 보라색 가지 고구마 줄기 어느새 자라서 웃고 있었다. 맑은 하늘의 햇님을 그리워하고 긴 기다림으로 손짓을 하는 덩이 노란 황금알을 낳고 오랜만에 만난 햇님과 축제한다. 황금알 건져오는 날 언덕길 내려가서 봄을 찾기 한다. 응원하고 두덩이 건져오는 호박과 고추 부모님의 피와 땀으로 저녁 시간 웃음꽃 피었다.